안에 들어왔는 저거 이제 빠지면 뻘 되나? 저 안에 저 안에까지 빠지지. 저거 너무 신기하다 이거. 애초에 고추 떨어졌다. 무서워? 못 떨었다. 치즈 아프다 할 때부터 고추 그때부터 떨어졌다. 바로 떨어 미친놈아. 에? 이거 그냥 그래. 공만치로 그래. 넣어야 돼. 아 예. 짠. 그거 밥도 비워 먹고 해야 돼. 감사합니다. 감사합니다. 미쳤다. 우동 진짜 맛있다. 나 내가 좋아하는 나 사장 두 분 다 잠깐 침대리시다. 단락하면 되게 귀찮아하시는데 되게 챙겨주신다. 리뷰 하나도 없는 거야. 저기? 한국 사람들 근데 사진 하나 달라는 게 입을게. 바로 이 받아요. 깻잎. 아 됐다. 가만 아니면 먼 길로 먹자.
뭐 먹을까요? 아 미친다. 치 들어가자. 이거 물컵. 응? 물컵. 물 이거 따라 쓰면 돼요? 먹어. 이거 맛있다. 편의점에 6개들이 한 대도 없는데? 이거는? 방어, 멍게. 고기 만들었네. 촉감이야. 응? 응. 고리가 그래 나오니까. 별 뜨겁게 물랑 지금. 멍게 미쳤다. 잘 먹겠습니다.